އާދެ، މިހާރު ހަމަ އަޅުމެން މި ޕްރޮގްރާމްގެ ތެރެއިން ތިބޭފުޅުންނަށް ހަމަ މުހިއްމު މައުލޫމާތަކެއް ހިއްސާ ކުރުމުން ކުރާނެ ވާހަކަ ތިބޭފުޅުންނަށް އޮންނާނެ މި ފާހަގަކޮށްލާފަ. އޭގެ ތެރޭގަ ބޭންކް އޮފް މޯލްޑިވްސް މިހާރު އަލަށް ތައާރަފް ކުރާ ހިދުމަތްތަކުގެ މައުލޫމާތުތަކުގެ ވާހަކަ އަޅުމެން ވާނީ ކޮންމެސް ވަރަކަށް މީގެ ކުރިން ވެސް ދައްކާލާފަ. އެދިމާލަށް ދިޔުމުގެ ކުރިން ވިލުންތެރި ރާއްޖެއާ ބެހޭ މައުލޫމާތުގެ ވާހަކަ ވެސް އެބަޖެހޭ ދައްކާލަން. އިނގޭތޯ މި އަޅުމެން ވަރަށް މުހިއްމު މަސައްކަތެއް މިހާރު ފެށިގެން ކުރިއަށްދާ ދުވަސްތަކެއް މި ދަނީ. ހާއްސަ ގޮތެއްގަ ރާއްޖޭގެ މި ޑިވެލޮޕްމަންޓަލް ޕްލޭން އެހެންތޯ؟ 2030އާ ހަމަޔަށް ދާއިރު އޮންނަ. ކުރިއަށް އޮތް 20 އަހަރު ދުވަހުގެ ތެރޭގަ ދިވެހިރާއްޖޭގެ ތަރައްގީގެ މަގު ޗާޓް އެކުލަވާލުމުގަ ރައްޔިތުންގެ ހިޔާލާ މަޝްވަރާ ހޯދުމަށްޓަކާ ސަރުކާރުން ކުރިމަގު ސައްލާގެ ނަމުގަ މީހުން ދިރިއުޅޭ ރަށްރަށުގަ ކުރިއަށް ގެންދަމުން ގެންދާ ބައްދަލުވުންތަކުގެ ވާހަކަ އަޅުމެން މި ދައްކަނީ. ދެން މި ބައްދަލުވުންތަކުގެ ހަމަ މުހިއްމު ސުވާލުތަކެއް އިނގޭތޯ މިހިރީ ހާއްސަ ގޮތެއްގަ އެ ރަށްރަށުގަ ހުރި އެކި އެކި ޗެލެންޖަސްތަކާ އެކަންކަމަށް ހުރި ހައްލު، މި އިސްރަށްވެހިންގެ އިތުރުން ޒުވާނުންގެ ފަރާތުން އެ ބޭފުޅުން ބޭނުންވާ ތަފާތު ކަންތައްތަކާ މި ފެންނަން ބޭނުންވާ ނުވަތަ ގެންނަން ބޭނުންވާ ތަފާތު ބަދަލުތަކާ ބެހޭ މުހިއްމު މައުލޫމާތުތައް އެ ބޭފުޅުން މިދަނީ އެއްކުރައްވަމުން. އެހެންވީމަ، އާއްމުންގެ ފަރާތުން ލިބެންޖެހޭ އެންމެހާ އެއްބާރުލުން އަޅުމެންގެ އުއްމީދަކީ ހަމަ މި ޓީމްތަކަށް ލިބި ވީހާވެސް ފުރިހަމަ އެހެންނޫންތޯ ސަރވޭ މިކަމުގެ ތެރެއިން ކުރެވިގެން ދިޔުން. އެހެންވީމަ، ވިލުންތެރި ރާއްޖޭގަ އަޅުމެން މި ކުރަހާލާ މަގުޗާޓުގެ ހަމަ އެންމެ މުހިއްމު އެއް ބައިވެރިޔަކީ އަޅުމެންގެ ރައްޔިތުން. އެހެންވީމަ މިކަމުގަ ތިބޭފުޅުންނަށް ދެވެން އޮތް ފުރިހަމަ އެއްބާރުލުމެއް ދެއްވުމަކީ އަޅުމެން ވެސް ވަރަށް ބޮޑަށް މިކަމުގަ އެދޭ ކަމެއް. ދެން ޓައުން ހޯލް ފޯމެޓަކަށް މި ކަންކަން ކުރިއަށް މި ގެންދަނީ. އެހެންވީމަ ހުރިހާ ބޭފުޅުން ވެސް ބައިވެރިވެވަޑައިގެން ތިބޭފުޅުންގެ ހިޔާލާ މަޝްވަރާ އިއްވުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އަޅުން ކުރިން ފާހަގަކޮށްލިހެން، ބީއެމްއެލްގެ ވާހަކަ ވަރަށް ގިނައިން އަޅުމެންނަށް ތަކުރާރު ކޮށްލެވިއްޖެ އެހެންނޫންތޯ މިއަދުގެ މި ޕްރޮގްރާމްގެ ތެރޭގަ މި ވާހަކަ މި ވަރަށް މި ދައްކަން ޖެހެނީ މުހިއްމު ވާހަކައަކަށް ވާތީ. އިނގޭތޯ އަޅުމެންގެ އާއްމުންނަށް އެނގެން ޖެހޭ މުހިއްމު މައުލޫމާތުތަކެއް އެބަހުރި. ބީއެމްއެލުން ހަމަ ތާ މި މެދުކެނޑުމެއް ނެތި ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރަމުން އެބަ ގެންދަވާ އަޅުމެންގެ އަނެއް މި ހާއްސަ ގޮތެއްގަ ފައިސާ ބެހޭ ކަންތައްތަކުގަ ނުވަތަ ފޮރިން ކަރަންސީއާ ބެހޭ ކަންކަމުގަ އަޅުމެންގެ އާއްމުންނަށް ވީހާވެސް ބޮޑެތި ލުއިފަސޭހަތަކެއް ހޯދާ ދެވޭތޯ. ހާއްސަ ގޮތެއްގަ ސަރުކާރުގެ އެކަންކަމާ ގުޅުންހުރި މުއައްސަސާތަކާ ގުޅިގެން ގިނަ ހިދުމަތްތަކެއް މިވަނީ މި ދާދި ފަހުން ހަމަ ފެށިގެން ކުރިއަށް ގޮސްފަ. އެގޮތުން އަޅުމެންނަށް އެންމެ ފަހުން މި ފާހަގަކުރެވިގެން ދިޔަ އެއްކަމަކީ ބީއެމްއެލުން ރާއްޖޭގަ ފުރަތަމަ ފަހަރަށް ޗައިނީސް ޔުއާން އެކައުންޓް ތައާރަފް ކުރުމަށް މި ފެށިފަވާ ވާހަކަ. މިކަމާ ބެހޭ އިތުރު މައުލޫމާތު ތިބޭފުޅުންނާ ހަމަ ހިއްސާކޮށްލުމަށް ހާއްސަ ބޭފުޅަކު އަޅުމެންނާއެކު މިވަގުތު ސްޓޫޑިއޯ ވަޑައިގެން އެބަ އިންނެވި. ބީއެމްއެލްގެ ފަރާތުން ހެޑް އޮފް ބްރޭންޑް އެންޑް މާކެޓިން ސްޓްރެޓެޖީ މުހައްމަދު ސައީދު، މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމްގެ ފަރާތުން. ޝުކުރިއްޔާ. ކިހިނެއްތޯ ހާލު؟ ރަނގަޅު އިނގޭތޯ. ކިހިނެއްތޯ ތިބޭފުޅުން؟ ހަމަ ރަނގަޅު. ދެން އަޅުމެން ވަރަށް މުހިއްމު ވާހަކައެއް އިނގޭތޯ މި ދެކެވެމުން މިދަނީ. ދެން ބޭންކް އޮފް މޯލްޑިވްސުން ހަމަ ވަރަށް ކައިރި ކައިރީގަ ގިނަ ހިދުމަތްތަކެއް ތައާރަފްކޮށްގެން ކުރަމުން މި އަންނަނީ ހާއްސަ ގޮތެއްގަ އާއްމު ރައްޔިތުންނަށް ލުއިފަސޭހަތަކެއް އޭގަ ފޯރާނެ ކަހަލަ ކަންކަން. މިގޮތުން އަޅުމެންނަށް އެންމެ މުހިއްމު އެއް ހަބަރެއް ގޮތުގަ ފާއިތުވެދިޔަ 24 ގަޑި ތެރޭ ފާހަގަ މިކުރަނީ ޗައިނީސް ޔުއާން އެކައުންޓް ތައާރަފް ކުރި ވާހަކަ އިނގޭތޯ ބީއެމްއެލްގެ ފަރާތުން. ކޮންކަހަލަ ލުއިފަސޭހަތަކެއްތޯ މި ޗައިނީސް ޔުއާން އެކައުންޓް ތައާރަފް ކުރުމާ އެކީގަ އާއްމު ރައްޔިތުންނަށާ ވިޔަފާރިތަކަށް މި ލިބެނީ؟ ކޮބާތޯ އަސްލު ހަގީގަތުގަ ޗައިނީސް ޔުއާން އެކައުންޓް ތައާރަފް ކުރުމުގެ މައިގަނޑު ބޭނުމަކީ އަޅުމެންގެ ރާއްޖޭގެ މި ކޮމިއުނިޓީގެ؟ އާދެ، މި ފާހަގަ ކުރައްވާ ދެންމެ ފެއްޓެވިއިރުވެސް ރާއްޖެއަކީ މި ބޭރު ފައިސާގެ މުއާމަލާތްތަކުގަ ދެން ބޭންކުގެ ދައުރެއް ވެސް އޮތް ވާހަކަ ފާހަގަ ކުރައްވާ. އަސްލު މި ބޭރު ފައިސާގެ މި މުއާމަލާތްތަކަށް ބަލާއިރު މި ތިބޭފުޅުން ވެސް ފާހަގަ ކުރެއްވޭނެ އަދި އަޅުމެންނަށް އާއްމުންނަށް ވެސް އަބަދުވެސް އިވޭ ވާހަކައަކީ ޑޮލަރުގެ ރޭޓު ބޮޑު ވާހަކަ ދެއްތޯ؟ މި ޑޮލަރު ލިބުން ދަތި ވާހަކަ. އެ ޑޮލަރު މި އާއްމުކޮށް މި އަޅުމެން މި މުއާމަލާތް މި ކުރަނީ އިމްޕޯޓް ކުރުމަށް ރާއްޖެއަކީ ގާތްގަނޑަކަށް 90% އަށްވުރެ ގިނަ މި ތަކެތި މި އިމްޕޯޓް ކުރާ ގައުމެއް. އެހެންވީމަ އަޅުމެން ބޭރު ފައިސާ ވަރަށް ބޮޑަށް އެބަ ބޭނުން ބަރޯސާ ވެސް ވޭ. ދެން އަޅުމެން މި ވިސްނީ މިފަދަ ނިންމުންތައް ނިންމާއިރު އަޅުމެން މި ހާއްސަކޮށް އިމްޕޯޓުގަ އާއްމުކޮށް މި މުއާމަލާތް ކުރަން ޖެހޭ ގައުމުތަކަކީ ކޮބައިތޯ؟ އެގޮތުން އަޑުއައްސަވާފަ ކަންނޭނގެ އޮންނާނެ މިދިޔަ ޖުލައި މަހު ތެރޭގަ އަޅުމެން އިންޑިއަން ރުޕީސް އެކައުންޓް ވެސް ހުޅުވި. އިނގޭތޯ؟ މާނައަކީ އިންޑިއާއަކީ ރާއްޖެއާއެކީގަ ވަރަށް ގިނަ މި ވިޔަފާރި މުއާމަލާތްތަކާ އަދި އާއްމުން ވެސް އެކި މުއާމަލާތްތައް، ބޭރު ފައިސާގެ މުއާމަލާތްތައް މި ދެންނެވި ބޭރު ފައިސާގެ މުއާމަލާތްތައް ކުރަން ޖެހޭ ގައުމަކަށް ވާތީ ހަމަ އަޅުމެން އެ އިންޑިއަން ރުޕީސް އެކައުންޓްތައް މި ހުޅުވި. ދެން އެއަށްފަހު އަޅުމެން އިއްޔެގަ މި ތައާރަފް ކުރި ޗައިނީސް ޔުއާން އެކައުންޓް. ދެން ހަމަ ފާހަގަކޮށްލެވެން ޗައިނާއަކީ ވެސް ރާއްޖޭގެ ހާއްސަކޮށް ވިޔަފާރީގަ ހަމަ އެ މުހިއްމު އެއް ބައިވެރިއެއް. މި ފާހަގަކޮށްލެވެން އަޅުމެން ޕޮލިސީ ލެވެލްގެ ވެސް އެކި އެގްރިމެންޓްސްތައް ވެސް އެބަހުރި މިއަށް ސަޕޯޓް ކޮށްދޭ. އެހެންވެ އަޅުމެން މި ބޭނުންވަނީ ހާއްސަކޮށް ރާއްޖެއާ މި އެކި ކަހަލަ އިމްޕޯޓް މުއާމަލާތް ކުރާ ގައުމުތަކާ އެކީގަ އަޅުމެން މި ބޭރުގެ މުއާމަލާތްތައް ކުރާއިރު، ޔޫއެސް ޑޮލަރު ނޫން އެހެން ކަރަންސީ އިނގޭތޯ؟ ޔޫއެސް ޑޮލަރަށް މި ބަރޯސާ ވެފައި ބަރޯސާވުން ކުޑަކުރަން. ދެން ކުރިން މި ދެންނެވިހެން މި ކަމަކީ މިއަދު ނުވަތަ މާދަމާ މިސާލަކަށް އަޅުމެން ޖުލައިގަ މި ހުޅުވި ދެއްތޯ އިންޑިއަން ރުޕީސް އެކައުންޓް އަދި އޭގެ 2 މަސް ނުވަތަ 3 މަސް ފަހުން އެހާ ބޮޑު އިމްޕެކްޓެއް ނާންނާނެ. އެހެންނަމަވެސް މީ އެކެ ދުރުރާސްތާ މުސްތަގްބަލެއްގަ ދިވެހި ރާއްޖޭން އަޅާ ވަރަށް މުހިއްމު ފިޔަވަޅަކަށް ވެގެން ދާނެ. އިނގޭތޯ އަޅުމެން ހަމަ ޑޮލަރަށް މި ބަރޯސާވުން ހަމަޔަގީނުންވެސް ވަރަށް ބޮޑު ތަނުން ކުޑަކޮށްދޭނެ. ދެން މީގެ ބައެއް އެގްޒާމްޕަލް ވެސް އަޅުގަނޑުމެން އެބަހުރި އިނގޭތޯ ކައިރި ގައުމުތަކުން ފެންނަ. މިސާލަކަށް އަޅުގަނޑުމެން ހަމަ ދިވެހިން އާންމުކޮށް ދާ އެއް ގައުމެއް މެލޭޝިޔާއަކީ. މެލޭޝިޔާއިން ދެން މި ކަހަލަ މި މުއާމަލާތްތައް ފަށައިގެން ވަރަށް ދުވަސް ވެއްޖެ އިނގޭތޯ. މެލޭޝިޔާގެ ބޭންކް ނެގާރާ، ބޭންކް ނެގާރާއަކީ އެބޭފުޅުންގެ ސެންޓްރަލް ބޭންކް. މި މިދިޔަ ގާތްގަނޑަކަށް ދެ ޑިކޭޑެއްގެ ތެރޭ އެ އަންނަނީ ހަމަ ޑޮލަރަށް މިދެންނެވިހެން އެއޮތް ބަރޯސާވުން ނުވަތަ ޑޮލަރުގެ މުއާމަލާތްތަކުން ކުރަންޖެހޭ އެ ނިސްބަތަށް މި ލުއިކަމެއް ހޯދަދިނުމަށް މަސައްކަތް ކުރަމުން. އަންނައިރު އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ބޮޑަށް އެބަ ފެނޭ ހަމަ ދުވަހެއް ދުވަހަކަށް އިނގޭތޯ މި އަހަރުތަކަކަށް ފަހު ހަމަ މި އެ ކައިރި އެހެން ގައުމުތަކާއެކީ ކުރެވޭ މުއާމަލާތްތަކަށް މި ބޭނުންވާ ކަރަންސީ، މިސާލަކަށް އާސިޔާންގެ އެހެން ގައުމުތަކާއެކީ އެ ކުރާ ކަރަންސީގެ ވެސް މި ބޮޑު ޕަސެންޓެއް މިހާރު ހިއްސާ ކުރަނީ ޑޮލަރަށްވުރެ. އެހެން އަޅުގަނޑުމެންނަށް ވެސް ހަމަ އެ ދިމާލަށް ދަތުރު ކުރެވެން. މިހާރު އަޅުގަނޑުމެން ހަމަ މައިގަނޑުކޮށް މިއޮތީ ޑޮލަރ ހަމަ މި ސީދާ އިންސައްތައެއް ނުދެންނެވިޔަސް ހަމަ ދެންނެވިދާނެ ހުރިހާ މުއާމަލާތެއްހެން މި ކުރަން ޖެހެނީ ޑޮލަރުން. އެހެންނަމަވެސް މި ދެންނެވިހެން ހާއްސަކޮށް އަޅުގަނޑުމެން އިމްޕޯޓުގެ މި ރިލޭޝަންޝިޕް ނުވަތަ ވިޔަފާރީގެ ގުޅުން މި އޮތް ގައުމުތަކާ އެކީގަ ޑޮލަރ ނޫން އެހެން މި ކަރަންސީއެއް ހޯދުން އެއީ އަސްލު މައިގަނޑުކޮށް މި ފަދަ ނިންމުންތަކުގެ މި ސަބަބަކީ. މި ޑޮލަރު ނޫން ގޮތެއް ދެއްތޯ؟ އެއްވެސް ނޫން ބަރޯސާވުން ދެއްތޯ؟ އެންމެ ކަރަންސީގެ މައްޗަށް. ދެން ވަރަށް ރަނގަޅު ވާހަކަ ސައިދޭ ފާހަގަކުރެއްވީ އިނގޭތޯ. މިހާރު އަޅުގަނޑުމެންނަށް ނަމޫނާ ގޮތުގަ ބެލިދާނެ މެލޭޝިޔާ ހަގީގަތުގަ މި ކަރަންސީ ސްވޮޕްގެ އަނެއް މިކަންކަމަށް ބަލާއިރުގަ ހާއްސަ ގޮތެއްގަ މި ޑޮލަރގެ ބަދަލުގަ އަޅުގަނޑުމެންނަށް މި އެހެނިހެން ކަރަންސީތައް މާ ވެލިއު ހައިކަމުން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ މެލޭޝިއަން މާކެޓްގެ ތެރޭގަ. އެހެންވީމަ، އެ ޗޭންޖެސް އަޅުގަނޑުމެންނަށް ހަމަ ގެނެވިދާނެ ރާއްޖެއަކީ އިމްޕޯޓަށް ނިސްބަތްވެފައި ގައުމަކަށް ވާތީ. އަޅުގަނޑު ހިތަށް އެރީ ހަމަ ޔޫއެސް ޑޮލަރ ޑިޕެންޑެންސީ ކުޑަކުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތުގެ ތެރެއިން މިކަން މިކުރަނީ. އަދި ހަމަ އެހެންމެ ދާދި ފަހުން ސަރުކާރުން ވަނީ އަލީބާބާއާ ގުޅިގެން މި ވިޔަފާރިތައް، ދިވެހި ވިޔަފާރިތައް ހުޅުވާލުމަށްޓަކާ ވޯކްޝޮޕެއް ވެސް ކުރިއަށް ގެންގޮސް. އެހެން ހަމަ ބޮޑަށް ޗައިނާގެ ވިޔަފާރިވެރިންނާ ރާއްޖޭގެ ވިޔަފާރިތަކާ މި އޮންނަ ފާލަން އިތުރަށް ވަރުގަދަ ކުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތެއް ގޮތުގަ އަޅުގަނޑަށް ސިފަވަނީ. ދެން ހަމަ އެ ވެއިންގަ މި އަޅުގަނޑު ފާހަގަކުރެވުނު މި ބީއެމްއެލް މިވަނީ ވަރަށް މަގްބޫލް ދުނިޔޭގެ ޕްލެޓްފޯމެއް ކަމަށް ވީޗެޓަށް ވެސް ކާޑު އެޑް ކުރެވޭ ގޮތް ހަދާފަ. ކޮންކަހަލަ ކާޑެއްތޯ އެޑް ކުރެވޭނީ؟ ދެން ކިހިނެއްތޯ ހަދަން ޖެހެނީ؟ އާދެ، މި ވީޗެޓް ޕޭއަކީ ދެން މިހާރު އަދި އަލިޕޭ އިނގޭތޯ މި ދެ ޕޭމަންޓް ޕްލެޓްފޯމަކީ މިހާރު ޗައިނާގެ ވިޔަފާރިތަކުން މި ޕޭމަންޓް އެކްސެޕްޓް ކުރާ ހަމަ މައިގަނޑު ދެ ގޮތޭ ވެސް ދެންނެވިދާނެ އިނގޭތޯ. މިހާރު އަޅުގަނޑުމެން މި ގެނައި ބަދަލަކީ އަޅުގަނޑުމެންގެ ވިސާ، މާސްޓަކާޑް ދެ ބްރޭންޑުގެ ކްރެޑިޓް ކާޑާ ޑެބިޓް ކާޑް އިނގޭތޯ ވީޗެޓް ވޮލެޓަށް، ވީޗެޓް ވޮލެޓަށް ބަލާލާއިރު ވީޗެޓް ވޮލެޓަށް މި ހަތަރު ކާޑެއް އެޑް ކުރެވޭނެ އެއްފަހަރު އިނގޭތޯ. އެހެންވީމަ މި ކުރިން މިދެންނެވިހެން އެކެއް ރުފިޔާ ކާޑު، މާނައަކީ އެކެއް ޑޮލަރ ކާޑެއް ނޫން، ހަމަ ރުފިޔާ ކާޑު ހަމަ އެޑުކޮށްގެން މި ދެން އެ އަންނަ ފޮރިން ޓްރާންސެކްޝަން ލިމިޓުގެ ތެރެއިން މިހާރު ރާއްޖޭގަ ހުރެފައިވެސް ހަމަ އެކޮޅު މި ޗައިނާގެ މި ވިޔަފާރިއަކުން ޕޭމަންޓް ލިންކެއް ފޮނުވައިގެން ނުވަތަ މި ކިއުއާރް ކޯޑް ފޮނުވައިގެން ސްކޭން ކޮށްގެން ޕޭ ކޮށްލެވޭނެ ރާއްޖޭގަ ހުރެގެން. އަދި މީގެ އެންމެ ބޮޑު ފަސޭހައެއް ވާނީ މި ޗައިނާއަށް ގޮސް، ޗައިނާއަށް ދަތުރު ކުރައްވާ ބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ މި ކާޑެއް އަދި ގެންދިޔަސް ޗައިނާގަ ހަމަ ވަރަށް ދަތިކަމެއް މި އަނެއް ޕޭމަންޓް ހެދުމަކީ. މި ބަދަލާ އެކީގަ އަޅުގަނޑުމެން މި އިނގިރޭސިން މި ދަންނަވަނީ ޕޭ ލައިކް އަ ލޯކަލް އިން ޗައިނާ އޭ. އިނގޭތޯ؟ އެގޮތަށް މި ދިވެހިންނަށް މި އަނެއް ޗައިނާއަށް ގޮއްސަ ޕޭމަންޓް ހެދުމުގަ ހަމަ އެ އެކްސްޕީރިއެންސް ކުރެވޭނެ. ޕޭ ލައިކް އަ ލޯކަލް އިން ޗައިނާ. އިނގޭތޯ؟ ދެން ތި ވިދާޅުވީ ޕޭ ލައިކް އަ ލޯކަލް. އެހެންވީމަ އެތާނގެ ރައްޔިތު މީހެއް ގޮތަށް ހަމަ ޕޭ ކޮށްލެވޭނެ. ދެން މި ވަގުތަކީ ވަރަށް އިންޓްރެސްޓިން ވަގުތެއް އިނގޭތޯ. މިހާރު ޗުއްޓީގެ ދުވަސްވަރު މި އަޅުގަނޑު އެނގިގެން ވެސް ވަރަށް ގިނަ އަދަދެއްގެ ދިވެހިން ޗައިނާއަށް ވެސް އެބަ ދަތުރު ކުރޭ. މިހާރު މޯލްޑިވިއަނުން ވެސް ފްލައިޓް ފަށާފަ އަނެއްކާ ބެއިޖިން ކެޕިޓަލް އެއާލައިންސް ވެސް އެ ފެށީ. އަނެއްކާ ދިވެހިންނަށް ވިސާއާ ނުލާ 30 ދުވަހަށް ވެސް ޗައިނާގެ އެކި އެކި ބޮޑެތި ސިޓީތަކަށް އިންކްލޫޑިން ދަ ކެޕިޓަލް އަށް ވެސް ދެވޭ. އެހެންވީމަ ޕޭ ލައިކް އަ ލޯކަލް ވެގެން ދާނީ ޗައިނާއަށް ދަތުރު ކުރާ ދިވެހިންނަށާ އަދި ހަމަ އެހެންމެ ކިޔަވާ ކުދިންނަށް ވެސް ވަރަށް ބޮޑު ފަސޭހައަކަށް ކަމަށް ގަބޫލު ކުރަނީ. ދެން މީގެ އިތުރުން ހަމަ ވިޔަފާރިތަކުން އިނގޭތޯ މިސާލަކަށް އަޅުގަނޑުމެންގެ ރުފިޔާ ކާޑުތަކުގެ ދެން ލިމިޓެއް އެބަ ހުރޭ. އެހެންނަމަވެސް މިސާލަކަށް ޑޮލަރ ކާޑު ގެންގުޅުއްވާ ފަރާތްތަކުން އެ ހަމަ މި ކާޑު އެޑުކޮށްގެން ހަމަ އެއްކަލަ އެ ލިމިޓެއް ނެތި މި ޗައިނާގަ ޕޭ ކުރަމުން ގެންދެވޭނެ. އިނގޭތޯ މިހާރު އަޅުގަނޑުމެންގެ ލިމިޓް މި އޮންނަނީ ރުފިޔާ އެކައުންޓަށް ދޫކޮށްފަ ހުންނަ ކާޑަށް ދެއްތޯ؟ ފޮރިން ލިމިޓް. އޭގެ ބަދަލު ހަމަ މި ކުރިން މި ދެންނެވި ހަމަ ވިސާ މާސްޓަ ކާޑުގެ ހަމަ ޑޮލަރ ކާޑު މި އެޑް ކުރެވޭނެ. އަދި ވަރަށް ގިނަ ބޭފުޅުން މިހާރު ގެންގުޅުއްވާ މި ޓްރެވަލް ކާޑް. ހަމަ ޓްރެވަލް ކާޑް ވެސް ހަމަ މި ވީޗެޓް ވޮލެޓަށް އެޑް ކޮށްގެން ހަމަ މި ޗައިނާގަ ހަމަ މި ޓޮޕް އަޕް ކޮށްލާ ހަމަ ބޭނުން ކުރެވޭނެ. ކުރެވޭނެ އެކޮޅުގަ. ދެން އަޅުމެންނަށް ހަމަ ފާހަގަކުރެވޭ މި ދެންމެގަ މި އަޅުމެން އަޅުގަނޑު ކޮލީގް ހަމަ ޖޭޝަން ވެސް ފާހަގަކޮށްލިހެން އަނެއް ޗައިނާގަ މި ޗައިނާ ދަތުރުކުރާ ފަރާތްތަކުން އިތުރުވެގެން ދިޔުމާ، ޗައިނާއެކު އަޅުމެން މިހާރު ސޮއިކޮށްފައިވާ ފްރީ ޓްރޭޑް އެގްރީމަންޓްގެ ދަށުން ވަރަށް ގިނަ ބަދަލުތަކެއް މި އަންނަނީ ގެންނަމުން. އެހެންތޯ ރާއްޖޭގެ އަދި ދިވެހިންނަށް ޗައިނާގެ ލިބެން ހުރި ހިދުމަތްތަކުގެ އެކްސެސްތައް އިތުރުކުރަމުން މި އަންނަނީ. އަންނައިރުގަ މި ވީޗެޓް މި ޗައިނާގެ ނަމްބަރ ވަން ޓޮޕްގަ މި އިންނަ އަނެއް ކޮމިއުނިކޭޝަން ހަބް ވެސް މެ އިން ޓާމްސް އޮފް އެޕްލިކޭޝަންސްއަށް ބަލައިފި ކަމުގަ ވަނީ ވިއްޔާ. އަލިޕޭގެ ވާހަކަ ފާހަގަ ކޮށްލައިފި އިނގޭތޯ. އިތުރު ކާޑްތަކެއް މިއަށް އެޑް ކުރުމަށްޓަކާ މިހާރު މި އިނީ މާސްޓަ ކާޑް އަދި ވިސާ. އެހެންނޫންތޯ؟ ދެން ތިބޭފުޅުން މި ޕްލެޓްފޯމަށް އިތުރު ކާޑްތަކެއް އެޑް ކުރަމުންދާ މިހާރު ކުރަމުންދާ މަސައްކަތުގެ ތެރެއިން ކިހާތާކުން ހީވަނީ ތިބޭފުޅުން އިތުރު މިސާލަކަށް އެމެކްސް ކަހަލަގެ ބީއެމްއެލްގެ ވަރަށް ބައިވަރު ޕްރޮޑަކްޓްސް އެބަ ހުރި ދެއްތޯ އިން ޓާމްސް އޮފް ކާޑްސް. ކިހާތާކުން ހީވަނީ އެހެން ކާޑްތަކަށް ތިބޭފުޅުންނަށް ހުޅުވާލެވޭވަރު ވާނެ؟ އަދި މިހާރުވެސް ބަލާލާއިރު ވިސާ މާސްޓަ ކާޑެއް ދެންނެވީމަ، ދެން އަޅުގަނޑުމެންގެ ރުފިޔާ ޑޮލަރ ދެންނެވީމަ، މިހާރު ގާތްގަނޑަކަށް އެމެކްސް ޑެބިޓް ކްރެޑިޓް ފިޔަވާ ހުރިހާ ކާޑެއް އެޑް ކުރެވޭނެ މިހާރު. އިނގޭތޯ؟ ދެން އަޅުގަނޑުމެން އެ މަސައްކަތް ކުރަމުން އެބަދަން. ދެން އޭގެ އިތުރުން ފާހަގަކޮށްލާނަން އަޅުގަނޑުމެން މި ޖެނުއަރީން ފެށިގެން މިއޮތީ އަނެއް ޔޫނިއަން ޕޭ ކާޑު މި ލޯންޗް ކުރަން ތައްޔާރުވެފަ. ޔޫނިއަން ޕޭ ކާޑަކީ ހަމަ އަނެއްކާވެސް ހަމަ ޗައިނާގަ ޕޭ ކުރަން ހަމަ ވަރަށް ފަސޭހަވެގެން ދާނެ ކާޑެއް. މި އަޅުގަނޑުމެން ފާހަގަކޮށްލާނަން އަޅުގަނޑުމެން މި ކާޑުގެވެސް މި ކްރެޑިޓް ޑެބިޓް ވިޔަފާރިތަކަށާ އަދި އާއްމުންނަށް ވެސް ދޫކުރާނެ. އިނގޭތޯ؟ އެހެން މާނަޔަކީ ވިޔަފާރިތަކަށް ވެސް ހަމަ ޔޫނިއަން ޕޭ ކާޑު އެބޭފުޅުންގެ ޑެބިޓް ކާޑެއް މި ލިބަން އަދި ހާއްސަކޮށް ޑޮލަރު ހުރެގެން ޗައިނާއަށް ދިޔަސް އެބަ ދިމާވޭ މި ދެންނެވިހެން ޕޭމަންޓްގެ ދަތިކަން. އެހެންވީމަ އެކަންތައްތަކަށް ވެސް ވަރަށް ބޮޑު ހައްލެއް އަންނާނެ. ދެން އަޅުގަނޑު އޭގެ އިތުރުން ފާހަގަކޮށްލާނަން އިނގޭތޯ މި ކުރީގެ ސުވާލަކަށް ޖަވާބު ވެސް ދެމުން އެކީގަ މި ވިޔަފާރިތަކަށް ކޮބައިތޯ މި ބަދަލާ އެކީގަ އަންނާނެ އެންމެ ބޮޑު މި ފައިދާއަކީ. އިނގޭތޯ؟ މި ބަދަލާ އެކީގަ އަޅުގަނޑު ފާހަގަކޮށްލާނަން ކުރީގަ މިއްޖެ ޓީޓީއެއް ހަދަން ވެސް ހާއްސަކޮށް މި ޖެހެނީ ޑޮލަރުން ސީދާ ބެންކަށް ގެންނަން ނިސްބަތެއް. އިނގޭތޯ؟ އަދި އެއްބައި ބެންކުން ޑޮލަރުން ހަދާނެ އެއްބައި މި ޖެހެނީ ބޭރުން ހޯދައިގެން ގެންނަން. އޭގެ ބަދަލުގަ މިހާރު އަނެއް ޓީޓީ ހަދަން ހަމަ ޔުއާންނުން ގެންނަން. އިނގޭތޯ؟ ކިތަންމެ ބޮޑު އަދަދެއް ވެސް ހަމަ އަޅުގަނޑުމެން ޑޮލަރާ ނުލާ ހަމަ ޗައިނާއަށް ވެއްޖިއްޔާ ހަމަ ޔުއާންނުން މި ހެދޭނެ. އެހެންވީމަ މި ޑޮލަރ ހޯދުމުގެ ބަދަލުގަ ހަމަ ޔުއާން ހޯދުމަށް ވިޔަފާރިތަކަށް އެ އޮޕްޝަން ވެސް އެބައިން މިހާ މި ބަދަލާ އެކީގަ. ދެން އޭގެ އިތުރުން އަޅުގަނޑުމެން ވެސް އެ ޓީޓީ ޕްރޮސެސް ކުރާނީ ވެސް ޔުއާންނުން. އަޅުގަނޑުމެން ރާއްޖޭގަ ހުންނަ ޑޮލަރު އަނެއްކާވެސް ހަމަ ހިފެހެއްޓޭ ގޮތް މެދުވެރިވެގެން ދާނެ މި ބަދަލާ އެކީގަ. އަޅުގަނޑުމެންނަށް ދެން މި ފާއިތުވެދިޔަ 24 ގަޑިއިރު ތެރޭގަ އިނގޭތޯ ވަރަށް ގިނަ ޚަބަރުތަކެއް އަޅުގަނޑުމެންނަށް ހާއްސަ ގޮތެއްގަ ބީއެމްއެލް އެކަމުގަ ޝާމިލްވާ ގިނަ ކަންތައްތަކެއްގެ ވާހަކަ، ގިނަ ހިދުމަތްތަކެއްގެ ވާހަކަ މިވަނީ އިވިގެން ގޮސްފަ. ހާއްސަ ގޮތެއްގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިވަގުތު މީމަތޮޅު ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރޭގަ މުޅި ރައްޔިތުންނާ ވާހަކަފުޅު ދައްކަވަމުން އެބަހުރި އިނގޭތޯ ބީއެމްއެލްގެ ފަރާތުން އިންޓްރޮޑިއުސް ކުރާ ހިދުމަތްތަކުގެ ތެރޭގަ ރާއްޖޭން ބޭރު ބޭސްފަރުވާ ހޯއްދަވާ ފަރާތްތަކަށް ބީއެމްއެލް މެދުވެރިކޮށް ފައިސާ ދެއްކޭނެ އިންތިޒާމްތަކާ އިނގޭތޯ. މީގެ އިތުރުން ހަމަ ޔޫނިއަން ކާޑުގެ ވާހަކަ ވެސް މި ފާހަގަކުރައްވާފައިވޭ. ހަމަ އެއާއެކު ޑޮލަރު މި ރޭންޖަށް އަންނަ ބަދަލުތަކެއްގެ ވާހަކަ ވެސް ފާހަގަކުރައްވާފައި އެބަވޭ. ދެން އެހެންވީމަ މިކަންކަމާ ގުޅިގެން މި އެއްވެސް މެސެޖެއް އެބައޮތްތޯ މި ފާހަގަކޮށްލަން ބޭނުން؟ މިހާރު ނޮވެމްބަރު 11 އިން ފެށިގެން ދެއްތޯ މި ބަދަލުތައް މި އަންނަނީ. އެހެންވީމަ ކޮން ގޮތަކަށްތޯ އާއްމު ރައްޔިތުން މި ތައްޔާރުވާން ޖެހޭނީ މި ބަދަލުތަކަށް؟ އާދެ، މި ވަރަށް މި ޕޮޒިޓިވް ޗޭންޖެސްތަކެއް އިނގޭތޯ ދަންނަވާކަމަށް ވާނަމަ. ދެން ނޮވެމްބަރު 11އަކީ މި ރާއްޖޭގެ މި ޖުމްހޫރީ ދުވަހުގެ އިތުރުން ބެންކް އޮފް މޯލްޑިވްސް އަހަރީ ދުވަސް އިނގޭތޯ. އެހެންވީމަ އަޅުމެން އަހަރީ ދުވަހާ ގުޅުވައިގެން އަޅުމެން މި ކާޑް ލިމިޓްތަކަށް މި ބަދަލު ގެންނަން ނިންމާފަ މިއޮތީ. މި ފުރަތަމަ އެންމެ ބޮޑު އެއް ބަދަލަކީ މިހާރު އަޅުމެން މި ޑެބިޓް ކާޑްތަކަށް ދޫކުރަމުން މިދާ 500 ޑޮލަރު 1000 ޑޮލަރަށް ބަދަލުވެގެން ދިޔުން. ދެން ދެވަނަ ބަދަލަކީ މި އަޅުމެން ބައެއް ޕޭމަންޓްތަކަށް އިނގޭތޯ. މިސާލަކަށް މި ހޮޓެލް ބުކިން، ފްލައިޓް ޓިކެޓްސް މީ ވަރަށް ގިނަ މި ކަސްޓަމަރުންނަށް ހަމަ ދަތިތައް ދިމާވާ ކަމެއް އިނގޭތޯ. މިހާރު ޓިކެޓުގެ އަގުވެސް ދެއްތޯ ކުރިޔާ ބަލާ ހަމަ ބޮޑުވަމުން އެބަދޭ، ހޮޓެލް ބުކިން ވެސް ހަމަ ބޮޑުވަމުން އެބަދޭ. އެހެންވެ މިއަށް ހައްލެއް ހޯދާ ދިނުމުގެ ގޮތުން އަޅުމެން ކަސްޓަމަރަކަށް ހަމަ މަންތްލީ ލިމިޓްގެ ތެރޭގަ 3000 ޑޮލަރުގެ ލިމިޓެއް މި ދެންނެވި މި ބޭނުންތަކަށް އިނގޭތޯ. ފްލައިޓް ޓިކެޓާ މި ބުކިން، ހޮޓެލް ބުކިންއަށް މި ހަމަޖައްސަދިނުން. ދެން މިއާ ބެހޭ ތަފްސީލް އަޅުމެން މި އެ ދުވަސް ކައިރިވަމުން އަންނަ ވަރަކަށް މި ކަސްޓަމަރުންނަށް އޭގެ ތަފްސީލްތައް ދެމުން ދާނަން. ނޫން، އަޅުގަނޑަށް ހީވަނީ އިނގޭތޯ ޕާސަނަލީ، ޔައުނީ މި އޭޒް އަ ސިޓިޒަން އިނގޭތޯ، އާއްމު ރައްޔިތެއްގެ ހައިސިއްޔަތުން އަޅުމެން މި ހިދުމަތްތަކަށް ބަލައިފި ކަމުގަ ވަނީ މި ވަރަށް ބޮޑު ލުޔެއް އިނގޭތޯ. ހާއްސަ ގޮތެއްގަ ތިބޭފުޅުން މި ޔުއާންގެ ވާހަކަ ދައްކާ، ޗައިނީސް ޔުއާން އިންޓްރޮޑިއުސް ވެގެން ދާއިރުގަ އަޅުމެން ވެސް ވިޔަފާރި ކުރާ ފަރާތްތަކަށް ވާތީއާ ވެސް އެކީގަ ޗައިނާ ކުރަން ޖެހޭ މުއާމަލާތް ވަރަށް ގިނަ. ހާއްސަ ގޮތެއްގަ ޓީޓީ ދެއްތޯ، މި ޓީޓީ ހަދާއިރުގަ އަޅުގަނޑަށް ހީވަނީ ކޮންމެސް ވަރަކަށް އަޅުމެންނަށް މި ޓީޓީ ހެދުމުގަ ތި ފާހަގަކުރެއްވިހެން ޗައިނީސް ޔުއާން ޔުއާން ތިކޮޅު ބަހަކީ ޖަމާ ކުރާ ކަމުގަ ވަނީ ވިޔާމު ޑައިރެކްޓްކޮށް ހަމަ ޔުއާނުން އެ ޓީޓީ ހެދިދާނެ. ދެން އޮތް ސުވާލަކީ ޔުއާން ގަންނަން ލިބޭތޯ ރާއްޖޭގަ ކިހާވަރަކަށްތޯ މި މާކެޓް އޮތީ، އެވެލެބިލިޓީ އެބަ އުޅޭތޯ ރާއްޖޭގަ މިވަގުތު. އަޅުމެންނަށް ވަރަށް ބީރައްޓެހި އެއްޗެއް ކަންނޭނގެ އަސްލު ހާއްސަ ގޮތެއްގަ ޔޫއެސްޑީ ފިޔަވާ އެހެން ގައުމެއްގެ ކަރަންސީގެ އެކްސްޗޭންޖަކީ އިނގޭތޯ. ކޮންމެސް ވަރަކަށް މި އާއްމު ރައްޔިތުންނަށް ނޭނގި ހިނގައިދާނެ. އެހެންވީމަ ކުޑަކޮށް ވިދާޅުވެފާނަންތޯ މި ބޭރު ފައިސާގެ ބާޒާރުގަ ގަންނަން ކިހާ ފަސޭހަ އެއްޗެއްތޯ؟ އައިއެންއާރް އެކަތި އިންޑިއަން ރުޕީސް ތިބޭފުޅުން އޯލްރެޑީ އިންޓްރޮޑިއުސްޑް އިނގޭތޯ. ދެން މިހާރު މިއޮތީ ޗައިނީސް ޔުއާން. އެހެންވީމަ މި ދެ ފައިސާ ބޭރު ފައިސާ ގޮތުގަ ގަނެގެން ޓީޓީ ހެދުމަށްޓަކާ ކިހިނެއްތޯ އަމަލު ކުރަން މި ޖެހެނީ؟ އާދެ، މިވަގުތަށް ބަލާލާއިރު އަޅުގަނޑު މިދެންނެވިހެން އިއްޔެގަ ދެއްތޯ މި ޗައިނީސް ޔުއާން އެކައުންޓު ރާއްޖޭގަ ހުޅުވައިގެން މި ހެދުނީ. އެހެން ވަރަށް ވަރަށް ހަމަ އަނެއްހެން އިނގިރޭސިން ދަންނަވާނަމަ ބޭބީ ސްޓެޕެއް ނުވަތަ ފަސްޓް ސްޓެޕެއް މި އެޅުނީ. ދެން މިކަހަލަ ކަންކަމަކީ އިނގޭތޯ ބޭރު ގައުމުތަކުގަވެސް މި އިންޓްރޮޑިއުސް ކޮށްގެން މި ދެން ކުރީގެ ސަރުން ފާހަގަކޮށްލިހެން ދުވަސްތަކެއް ވަގުތުތަކެއް ނަގާނެ ސެޓަލް ވާން ނުވަތަ ހަމަޖެހެން އިނގޭތޯ. މި ރާއްޖެ ބަލާލާ ކަމަށް ވާނަމަ، މި ރާއްޖެއަށް އަންނަ ގިނަ ފަތުރުވެރިންނަކީ ވެސް ހަމަ ޗައިނާގެ ނިސްބަތް ވަރަށް މި ހައި ވާނެ. އަދި އިންޑިއާ ބަލާލާ ކަމުގަ އިންޑިއާ ވެސް ވަރަށް ހައި ޕަސެންޓޭޖެއް މި އެބައި. ދެން އަޅުންމެން މި ހުރި އެގްރިމެންޓްސްތަކަށް ބަލާލާއިރު، އަޅުންމެންނަށް، އަޅުންމެންގެ ވިޔަފާރިތަކަށް އެބަ އޮތް ފުރުސަތު މި އެ ބޭފުޅުންގެ އެ ލިބޭ ޕޭމަންޓްސްތައް ޗައިނީސް ޔުއާނުން މި ސެޓުލް ކުރުމުގެ ފުރުސަތު. އިނގޭތޯ؟ އެ ހިސާބުން ވިޔަފާރިތަކަށް އެއްކަލަ ސެޓުލް ވެގެން ދާނީ ޗައިނީސް ޔުއާން އެކައުންޓަށް ފައިސާ. އެހެންވީމަ އިކޮނޮމީ ތެރޭގަ މި ފެށެނީ ޗައިނީސް ޔުއާންގެ މާކެޓެއް. އިކޮނޮމީއެއްގެ ތެރޭގަ މި އެހެން ކަރެންސީގެ މާކެޓްތައް އުފެދުމާ އެކީގަ ހަމަ އޮޓޮމެޓިކަލީ އެ އެކްސްޗޭންޖަސްތަކާ މި އެކި މުއާމަލާތްތައް އިތުރުވަމުން ގިނަވެގެން ދާނެ. ދެން މިދެންނެވި ކާރުން ފައްޓަމަސް ފާހަގަކޮށްލާހެން މީ އެކަލަ މި ކުރު މުއްދަތެއް މިދެންނެވި މާދަމާ ނުވަތަ މިއަދު ނުވަތަ އަންނަ ހަފްތާގަ ހަމަ ބޮޑު ޗޭންޖަސްތަކެއް ފެންނާނެ ކަމެއް ނޫނޭ. ނެސް މިއަށް ވަގުތުތަކެއް ނަގާނެ. މިވަގުތު ވިޔަފާރިތަކަށް ވެސް ހަމަ މިދެންނެވިހެން ވިޔަފާރި އެކައުންޓްތައް ހުޅުވަންވީ ޗައިނީސް ޔުއާންނުން. އެ ބޭފުޅުންނަށް ލިބޭ އިންކަމް ހާއްސަކޮށް ގެސްޓް ހައުސް އަދި ޓޫރިޒަމް ސެކްޓަރ ރިލޭޓެޑް އެހެން މި ފަރާތްތަކަށް ހަމަ އެބަ ޗައިނީސް ޔުއާންނުން ސެޓުލް ކުރުމުގެ ފުރުސަތު. އެ ހިސާބުން ހަމަ ޗައިނީސް ޔުއާން ކަރަންސީ ހަމަ މި ބޭންކިން ނިޒާމްގެ ތެރެއަށް ވަދެގެން ދާނެ. ދެން އަޅުންމެން ދިވެހިން އާއްމުކޮށް މި ރައްޓެހި ކަރަންސީއެއް ގޮތަށް މި ޔޫއެސް ޑޮލަރު ނަގާފަ މިވަނީ އިންޑިއަން ރުޕީސް. ދެން ޗައިނީސް ޔުއާނަށް އަހުލުވެރިވުމަށްޓަކާ ވަގުތުކޮޅެއް ވެސް ބޭނުންވާނެ. ދެން މިކަމާ ގުޅޭ ގޮތުން އާއްމު ރައްޔިތުންނަށް ވެސް މެސެޖެއް ދެއްވަން ބޭނުންފުޅުތޯ؟ އަދި މިދެންނެވިހެން ހާއްސަކޮށް ވިޔަފާރިތަކަށް އިނގޭތޯ، ވިޔަފާރިތަކުން މި މުއާމަލާތް ކުރާ މި ގައުމަކާ އެކީގަ ހާއްސަކޮށް ޗައިނާ މުއާމަލާތް ކުރާ ނަމަ އިންކަމިން ވެސް އައުޓްވަރޑް ވެސް އިނގޭތޯ މި ޑޮލަރުގެ ބަދަލުގަ ޗައިނީސް ޔުއާން ބޭނުން ކުރުމަކީ މިހާރު އޮތް ހައްލެއް. އެހެންވީމަ އެކަ ކޮންމެ ގޮތެއްވިޔަސް މި މުޅި މާކެޓްގަ ޑޮލަރަށް ކުރިން އަޅުން ފާހަގަކޮށްލިހެން ބަރޯސާ މިންވަރު ކުޑަކުރު، ބަރޯސާ ވާންޖެހޭ މިންވަރު ކުޑަކުރުމަށް އަޅުންމެން މި ފިޔަވަޅުތައް އަޅަމުން މި އަންނަނީ. އެހެން މިއާ އެކީގަ އަޅުންމެން މި ފާހަގަކޮށްލާނީ މިދެންނެވި އެ މުއާމަލާތްތައް ކުރުމުގަ މި ޚާއްޞަކޮށް މި ޑޮލަރ ނޫން އެހެން އޮޕްޝަންތަކެއް ހުރެއްޖެ ކަމަށް ވާނަމަ އެ އޮޕްޝަންތައް ބޭނުން ކުރެއްވުން. ދެން އަސްލު ހަގީގަތުގަ ދެން އަޅުމެން ވަރަށް ގިނަ، ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް މިދިނީ އިނގޭތޯ ހިއްސާ ކުރެއްވުމުން ތި ގެންދަވަނީ. އަޅުމެންގެ މި ސުވާލުތައް އަޅުގަނޑަށް ހީވަނީ ވަރަށް ގިނަ އާއްމުންގެ ހަމަ ހިތުގަ އުފެދޭ ސުވާލުތަކަކަށް ވެދާނެ ހެން. އެހެންވެ އަޅުމެން ބޮޑަށް އެކަލަ މީގެ ތެރެއަށް ވީހާވެސް ބޮޑަކަށް ތަފްސީލު ކުރެވޭތޯ ބަލަން. ދެން އެންމެ މުހިއްމު އެއް ސުވާލެއް ގޮތުގަ އަހާނެ ސުވާލަކީ ޑޮލަރެއް ގަންނަން ލިބޭ މިވަގުތު ބްލެކް މާކެޓް ތެރޭގަ އިނގޭތޯ މިހިރީ 20އަށްވުރެ މައްޗަށް ގޮއްސޭ އިނގޭތޯ. އެކަމަކު ބެންކް އޮފް މޯލްޑިވްސުން އެބަ ވަރަށް ވަރަށް ގިނަ ފުރުސަތުތަކެއް ހުޅުވާލަދެއްވާފަ އެބަހުރި ހަމަ 15.42ގަ ޕަރޗޭސް ކުރުމުގެ އަނެއް ލުއިފަސޭހަތައް. ޗައިނީސް ޔުއާން ގަންނަ އަގު ހެޔޮތޯ ވާނެ، އަގު ބޮޑުތޯ ވާނެ، މިކަހަލަ ވަރަށް ގިނަ ސުވާލުތަކެއް ކުރެވިދާނެ. ތިމަންނަ އޯކޭ ޔުއާން ބޭނުންވޭ، ތިމަންނަ މި ޑީލް މި ކުރަނީ ޗައިނާގެ ކުންފުނިތަކާއި، އިމްޕޯޓް މި ކުރަނީ ޗައިނާއިން މުދަލެއް. އެހެންވެއްޖާމަ، if I want to buy Chinese yuan، މާކެޓް ތެރޭގަ އަޅުމެންނަށް ހެޔޮ އަގެއްގަ ގަނެވެން އެބަހުރިތޯ؟ މި ސުވާލަށް ކޮންމެސް ވަރަކަށް އަނެއް އެއްޗެއް ދަންނަވާލެވިދާނެތޯ ތިބޭފުޅުންގެ މިވަގުތު ހުރި މައުލޫމާތަށް ބޭސްކޮށްފަ؟ އާދެ، އަޅުން ކުރިން ފާހަގަކުރަން އިއްޔެގެ އިނގޭތޯ ރާއްޖޭގެ މި އެކައުންޓްތައް ހުޅުވެން ފެށި. މާނައަކީ އަދި މިއަދުން ފެށިގެން ދެއްތޯ މި އެކައުންޓްތަކަށް މިސާލަކަށް ޗައިނާއިން އިންކަމިން ޔުއާން މި ގެނައުމުގެ މަސައްކަތް ފެށޭނީ ދެއްތޯ ކަސްޓަމަރުންނަށް ވެސް. މިދެންނެވި އެ ކަހަލަ މި އޮޕްޝަނެއް މި ހުޅުވާލަދިނީ. އެހެންވެ މި ކުރިން މިދެންނެވިހެން ބޭންކިން ނިޒާމްގެ ތެރެއަށް ޗައިނީސް ޔުއާން ވެއްދުމަށް މި ފުރުސަތު މިއައީ. ދެން ބޭންކިން ނިޒާމުގެ މި އޮންނަ އުސޫލަކީ އަޅުމެން ހަމަ ކޮންމެ ކަރެންސީއެއްގެ ވެސް އެ މުއާމަލާތް ކުރާނެ ކަނޑައެޅިފަ އޮންނަ ރޭޓަށް. އެހެންވީމަ އަޅުމެން ޔުއާންގެ މުއާމަލާތްތައް ކުރާނީ ހަމަ އިންޓަރނޭޝަނަލް މާކެޓްގަ ހަމަ ޔުއާންގެ ރޭޓްތަކަށް އެ ބޭންކްތަކުން ހަމަ އަމަލު ކުރާނީ ގޮތަށް. އެހެންވީމަ ޔުއާން، ސޮރީ، ޔުއާންއަށް މި އަޅުމެން ވިއްކުމުގަ ގެންގުޅޭނެ މިދެންނެވި އުސޫލު. ދެން މިދެންނެވިހެން ކޮންމެސް ވަރަކަށް ވަގުތުތަކެއް ނަގާނެ މި އަޅުމެންގެ މި މާކެޓްގަ ޔުއާންގެ މި އެކްސްޗޭންޖްތަކަށް އަންނަ އިނގޭތޯ؟ އެއީ ފާހަގަކޮށްލާނެ ކަމެއް. ދެން އިއްޔެ މެންދުރު މި ޗައިނީސް ޔުއާން މެންދުރު ފަހުން ދެން. މެންދުރު ފަހު މި ފިގަރޭޓިވްލީ އެންޑް ލިޓަރަލީ ހަމަ ޗައިނީސް ޔުއާން އެ ހުޅުވޭ ގޮތް މިވީ. ދެން އަޅުންމެން ދިވެހިން އެކަ ޑޮލަރަށް ބަރޯސާވެފަ ވަރަށް ބޮޑަށް މި އޮންނަނީ. އަޅުމެންގެ މޫޑު ވެސް ގުޅިފަ މި އޮންނަނީ ކަޅު ބާޒާރުގަ ޑޮލަރު ހުރި އަގުތަކާ ބައެއް ފަހަރު އިނގޭތޯ. އެހެން that's a very strong sentiment. ދެން މި ބަދަލު އަންނަން ތި ފާހަގަކުރެއްވިހެން ވަގުތުކޮޅެއް ނަގާނެ. ދެން ފަހު ބަހެއްގެ ގޮތުން ކީކޭތޯ ވިދާޅުވާނީ؟ އާދެ، އަޅުމެން މި އޮޕްޝަންސްތައް އިނގޭތޯ މިހާރުވެސް މި އޮންލައިންކޮށް އެޕުން ހަމަ ތިބޭފުޅުންވެސް މިހާރު ތިތާ ތިއްބަވައިގެން ވެސް ހަމަ މި ޗައިނީސް ޔުއާން އެކައުންޓް ހުޅުވޭނެ މިހާރު އިނގޭތޯ. މި އެހެންވީމަ ހަމަ މި އާންމު ފަރުދުން ވެސް ވިޔަފާރިތަކުން ވެސް ޗައިނީސް ޔުއާން އެކައުންޓް ހުޅުވުން އެ އަޅުމެންގެ އިލްތިމާސް. އޭގެ އިތުރުން މި ޗައިނާއިން ނުވަތަ ޗައިނީސް ޓޫރިސްޓުންގެ ފަރާތުން ނަމަވެސް ޗައިނާއިން އެއްވެސް ވަރެއްގެ އިންކަމް މި ލިބޭ ފަރާތްތަކުން ހަމަ މި ޗައިނީސް ޔުއާން މި ގެނައުމަކީ ވެސް ވަރަށް މުހިއްމު ކަމެއް. މާކެޓަށް ޗައިނީސް ޔުއާން ވެއްދުމަށް ކުރެވިގެން ވަރަށް މުހިއްމު އެއް ފިޔަވަޅެއް ގޮތުގަ އަޅުން ފާހަގަކޮށްލާނަން. އާދެ، އަޅުގަނޑު ހަމަ އަނެ ވަރަށް ގިނަ ވަގުތު އަޅުމެން ހަމަ ހިފައްޓާފި އިނގޭތޯ ހާއްސަ ގޮތެއްގަ މި އަންނަ ބަދަލުތަކާ ތިބޭފުޅުން ތި ތައާރަފް ކުރަމުން ގެންދާ ހިދުމަތްތަކާ ބެހޭ މައުލޫމާތު ވިޔަސް ބޮޑަކަށް އާންމުންނާ ހަމަޔަށް ފޯރުކޮށްދެވޭތޯ. ދެން މާ ގިނަ ދުވަހެއް ނެތް ނޮވެމްބަރު 11ގަ ތިބޭފުޅުންގެ އަހަރީ ދުވަހާ ހަމަ ގުޅުވައިގެން ގިނަ ކަންކަން އަދި އިނގިގެން ދާނެ ކަންނޭނގެ ކުރިއަށް ވެސް. އެހެންވީމަ ވަރަށް ބޮޑަށް އަޅުމެން ޝުކުރު އަދާކުރޭ އިނގޭތޯ ތި ދެއްވި ވަގުތުކޮޅު ތިހާ ބުރަކޮށް އުޅުއްވުމުން ވެސް ވަޑައިގެން ހަމަ ތި މައުލޫމާތު ހިއްސާކޮށްދެއްވީތީ. ޝުކުރިއްޔާ ދެއްވި ފުރުސަތަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.